哦，伯姆啊，你戴哪位幾多歲？人家老夫人都講到清清楚楚啊。 明明白白，連若个細孫仔啊，就還講哦，講連若个花槍哦，還係厥屋下个老夫人教个哦。 這，老家父啊，敢有此事啊？ 哎呀！ 問言不由𠊎分驚死，仰望當年个一段情，與他分別有40年，早已辜負這份情。 父親，敢有此事？ 白髮老女就難認親，眾人笑我來不正經。 父親，敢有此事？你愛講清楚，愛講明白。 係啊，係啊，講明白，講清楚啊！ 多生氣，狂來咬身心，只驚佢變面不認人。 父親啊，滿腔怒火係難平，老家一向忠義心，既然有人來亂情，該父親嘛，你也該講分啊，你啊。 哎呀，老伯弟啊，你就吂愛壓啊！係，照𠊎看啊，這事情啊，一定毋會有假个。 仰般講，毋會有假个？ 哎呀，老伯弟，你就吂愛恁衝動。老伯父！你當初燕山出國係算官家，冒認親係為著富貴榮華，這下你啊，瓦工做法係義氣徛，雖然官府出重賞就將你拿，拿一隻毋驚頭腦來扮家，騙人你這個窮到做阿爸啊，做阿爸啊！哎喲喲喲喲喲喲喲，係𠊎看啊，這一定毋會有假个啦。該老伯父，你若係講恁樣人一直毋認啊，這到底係為麼个啊？ 這，啟稟大王，山下來了一大細，指名愛尋老將軍。一隻講係厥倈仔，一隻講係厥孫仔，還帶來一封書信。 拿拿拿，𠊎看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 。欸，大王啊，該信仔係寫麼个？ 欸，寫，啊，佢識啊，𠊎毋識佢啦。啟稟大王，佢講愛拿分老將軍个。 𠊎知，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 原來係拿分老伯父若个啊，哈！來，請看，請看。 這，這， 看啊，啊，裡背寫麼个？ 哈，這， 哎，父親啊，信中寫麼个？ 這， 難道你兜講个係正經个？ 哎呀，仰般會係正經个？這分明就係楊林佢兜用个認親个。 認親个？公啊！該楊麗馬歸啦該，亂𠊎講，派來見世愛披風，就願請拜大堂上。該生親見啊細啊，見大王啊！ 無一不可，無一不可，無一不可。老身，老身！你兩儕，你兩儕遽遽下山相勸，喊佢兜千萬毋好動武啊！ 哎，老伯父啊，你毋係講無這門親咩？ 既然係官兵派來个見世，你就分佢去打，怕麼个喏？ 係啊，分佢去打啊！ 哎呀，毋好囉嗦，遽遽下山相勸！ 哦，哦，哦，領命。 哎，𠊎見相个老伯父講話恁奇怪啊！ 佢啊，死愛面子，毋識人。 唉，恁遽遽落去。 係哦，無分打起來就毋好。 哦，你走，走，走，走。 嘿嘿嘿，老伯父啊，啊你做麼个毋分老伯弟下山去啊？哎喲，又喊該油桐師太奶下去阻擋，你到底係變麼个把戲啊 ？𠊎…… 哎喲，𠊎麼个𠊎，有麼个話就做你講啊。 𠊎……哎呀！ 哎喲，哎麼个哎呀！見佢難開口眉頭皺，這件事情必定有情由。不如𠊎親身下山去，不查明白不罷休。老伯父，告辭哦，告辭了哦。 宋大王。 嘿嘿嘿。 當年與他好花場，兩人分配在南陽。到是送信回家去喲，兵荒馬亂心難藏。𠊎在山東有結親，剩下老身寄一人，誰知佢瓦崗親，眾人面前𠊎難為情。你啊，為下一眾生人，該為一生也係情，兩片愛生全是情。喊𠊎老人仰為人。人啊，恁仔思去想去當久咧，為麼个到這下就無這消息啊？ 欸，無理，莫有心煩，不如待父親再上瓦工在前問一番啊。 哦。 無理，莫愛亂走，在此地等父親个消息。 孩兒知囉。對，這位小孩童，到這位做麼个？ 𠊎係來到這片尋𠊎个祖父老爺啊！ 哼！瓦工在上，並無若个祖父，還不摎𠊎離開！ 你這隻人啊，講話恁大聲，親像係幾厲害啊！該你係麼人啊？ 哼哼，𠊎係你爺爺陸順。 哈！你也敢講係𠊎降个啊？摎你講，𠊎啊，也毋係好惹个啊！ 有得多人，恕你爺爺我一槍。 好，你也恕若祖公𠊎一槍。見佢行事無端詳啊，無端詳啊，對哥講，對上啊，哎呀，哎呀喲。見佢行事無端詳啊，無端詳。哎呀呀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 ！ 哦，參見大王。 哎喲，母啊，你兩儕做麼又行到恁緊張，係做麼个啊你？ 大王啊，佢兜打起來咧！ 麼儕打起來？ 哎喲，八弟摎該細人仔打起來，仰結煞？ 係啊！ 哦，嘿嘿嘿，緊張麼个啦哈？哎，你好，看過你正打算啊哈？上山頂去。 好，來上山。大王請。 哈。哎呀呀！兩人个爭吵，全拿來全事情，大地頭路全共樣，八弟搶話無話講，細人搶話較過強，較過強，無話講，兩人搶話全共樣，全共樣啊！哎呀呀呀呀！ 大王啊！ 啊？ 𠊎看八弟啊，摎該細人仔在該對戰啊，唉，這个盔毋歪，甲又毋斜，還分佢打敗啊！嘿，𠊎看八弟怕愛用對命三槍啊！ 哦， 大王啊，八弟係用起厥个對命三槍啊，該細人仔性命就難保囉。 係哦。 𠊎个看法吼，摎你兩儕無共樣啊。該隻小孩童啊，該功夫𠊎看實在蠻厲害喲。哈，八弟啊，無一定打贏佢啦。嘿嘿，你看下去就知。 好，看下去。